오늘 윤문식 선생님 함께 하셨으니까 제가 이런 얘기 꼭 여쭤보고 싶었어요. 진짜 공연 단위로 지방 너무 많이 다니시잖아요. 네. 그러면 단체 생활 하실 텐데 단체 생활 하실 때 잠자리 편하셨어요? 그 세상에 어디나 싸가지 없는 놈이 꼭 끼게 마련이에요. 그런데 제일 피곤하고 지방공연 다니다 보면 한 달에 3명, 2명씩 자게 되는데 그렇죠. 이 코골이가 말이죠. 사람 잡습니다. 그리고 잠을 못 자게 만들어 놓기 때문에 이 또 코골이도 천태만상이에요. 간신히 자꾸 이제 손이 들어가면서 이제 어쩔 수 없이 잠을 청하다 보면 딱 옆에 있는 애가 숨을 안 쉬어요. 그럼 버튼 일어나서 이렇게 보면 야야야야 그러면 그걸 상상도 못합니다. 그런데 우리 주위에 이 코 고는 사람 때문에 그걸 알게 모르게 고생하시는 분들이 너무 많아가지고 이런 좋은 제품이 나왔다 소리 듣고 내가 막 달려왔습니다. 코 고는 사람 본인은 모르더라고요. 절대로 모릅니다. 본인은 절대로 뭐 피해가 있다든가 자기들은 더 잘 자요. 그리고 문제는 옆에 있는 사람들이 문제인데 사실은 여러분들은 잘 모르시겠지만 우리 주위에는 이 코 고는 것 때문에 각방 쓰는 그 젊은 40, 50대 주부들이 굉장히 많습니다. 그건 말입니다. 이게 말이 각방이지 오죽했으면 그 밖에 나와서 잘했습니까? 이건 전부 코 고는 거 이거 대단한 문제입니다. 이런데 그걸 순간적으로 고칠 수 있다니까 얼마나 반가운 소식인지 제가 그러니까 그래서 지난 첫 번째 런칭 방송 때도요 대단한 인기를 보여줬었고요. 지금 여기 어머님분도 함께 나와 계시니까 지금 10년 이상 결혼 생활 하셨잖아요. 10년 동안 도대체 어떻게 참아왔어요? 아니 이게 진짜 매일 밤 하루에 365일이잖아요. 1년이면 365일 밤 매일 밤을 같이 자는데 옆에서 무슨 탱크가 지나가니 뭐 불도저가 지나가니 이런 소리를 도대체 어떻게 참고 왔어요? 이게 무슨 여자가 전전이고요. 특히나 술 먹고 오면 얼마나 심해요. 이걸 참고 왔었다는 게 너무나 힘들다는 거죠. 그래서 이 문제는 여자도 코를 골아요. 이러면 남편이 또 내가 그 친구 이름 대라면 다 알만한 여자 배우인데 지금 내 또래가 되는 사람인데 이 친구는 코를 골다 벌떡 일어나서 애국가 1절을 보고 또 코 잡아서 보고 깜짝깜짝 놀래거든요. 그래서 이게 코 고는 게 심지어는 그 내가 마당우리 지방 수레 공연할 때 내가 차라리 목욕탕에서 육조 밑에서 잔 적이 한두 번이 아닙니다. 그렇게 이제 힘들고 그런데 중요한 것은 본인이 미안하다 내가 잘못했다 다시는 안 고르 막 이러는데 그런 얘기를 하는 사람이 없어요. 자기는 모르기 때문에. 근데 제일 중요한 방법은 이렇게 셋이 다 코를 본다. 줌이 어떻게 하는 거야? 손가락으로 벌려. 그래서 먼저 가려고 또 해야지. 그것도 뭐 하는 틀이죠. 안 되는데? 노이기스가 참 좋은 게 고마운 게 어쩌면 이제 주변 사람 물론 코고는 본인도 건강한 거에서 도움을 받아볼 수 있지만 주변 사람들도요 이제 얼마나 좋아요. 잠을 자는 그 시간이 너무나 조용하니까. 그래서 런칭 때 정말 대단한 인기를 보여줬었다면 저희가 이런 말씀 드릴게요. 안심하고 사용하셔도 괜찮아요. 왜냐면 대한민국 신화청에서 이미 인정을 했거든요. 맞습니다. 일단 성분 자체가 자연에서 온 잔탄검 성분으로 여러분들 장기적으로 사용하시는데 정말 걱정 안 하셔도 좋고요. 지금 보이시죠? 의약품을 대한민국 식약청으로부터 허가를 받았습니다. 건강한 성인에서 코고는 소음 감소 및 예방, 효능 효과 확인. 박수 한번 주시면 될 것 같아요. 저는 진짜 제가 12년 동안에 저도 뭐 일주일에 한 3번 정도 남편 술 먹고 들어오면 제가 땀바 아이를 낳거든요. 진짜 저 아시죠? 지하철 저는 설명을 드려야지만 할 수 있는 부분이기 때문에 우리가 하자고요. 그래서 남편들을 해방시켜주고 내가 행복을 찾는 게 아닌가 싶습니다. 사실 우리가 그렇잖아요. 우리 소음도 데시벨 테스트를 하게 되잖아요. 그렇게 되면 코 고는 사람의 그 소음도 데시벨이요 굉장히 높대요. 그런데 데시벨이 중요한 것이 아니라 바로 옆에서 코 고는 이게 일정한 음으로 계속 가면 차라리 참고 잤는데 이게 고조 아주 나쁜 소리로만 골라가지고 오르락내리락 이렇게 오르락내리락 어떤 때 숨을 딱 멈춰요. 또 코로 이렇게 좀 잠 좀 자자 그래서 눈 좀 붙이려면 또 소화도 이게 진짜 이게 보면은 어떻게 보면 일종의 가정 폭력에 가까운 아니 물론 가정 폭력과라면 뭐 별개의 문제긴 하지만 진짜 심지어 그렇게 느껴지는 분들도 있을 수 있다는 거죠. 진짜 대단한 문제가 되기 때문에 진짜 노이데스가 정말 인기에 지난 런칭 방송 때도 성공을 했었던 거고 건강한 세계는 코 고는 소음의 감소 및 예방에 도움을 드릴 수 있는 거잖아요. 지금 보시는 것처럼요. 생활 소음의 데시벨이 40데시벨이에요. 그런데 일상 대화, 저희 이렇게 대화하는 게 60데시벨이에요. 음악 감상하시는 거요. 이어폰 끼면서 헤드폰 끼면서 음악 감상하시는 거 85 그리고 소리가 큰 락밴드 이야! 노래 부르는 거 있잖아요.
이래서 저희가 이런 부분을 좀 말씀을 드리면서 건강한 성인의 코고는 소음 감소 및 예방에 도움을 받아보시라는 거고요. 더불어서 좋은 건 지금 여기가 저희가 살고 있는 나라는 대한민국 땅이잖아요. 어디 다른 나라가 아니에요. 대한민국 땅에서 나왔다는 게 정말 마음에 드는 거죠. 그렇습니다. 67년에 대웅제약 하면 다 알고 계시죠? 네. 그 계열사인 대웅생명과학에서 그 기술력을 담아서 제대로 담아드렸기에 네. 믿고 함께하시면 좋겠습니다. 그럼요. 대형제약의 기술력과 또 함께하고 있기 때문에 네. 제가 이거 안 보여드릴래야 안 보여드릴 수가 없습니다. 실제 이런 상품은요. 네. 사용해본 다음에 그런 결과치를 그렇죠. 확인해보는 게 가장 좋은 방법이거든요. 제가 그렇게 말씀드릴게요. 건강한 성인의 코고는 소음 감소 및 예방에 도움 받을 수 있나요? 지금 사용해 보신 분들의 후기를 한번 살펴볼까요? 제가 이 얘기를 꼭 드리고 싶었어요. 10년째 매일 밤 코를 고는 남편인데 이 소음에 익숙해질만 한데 10년을 살았으니까 안 익숙해진대요. 10년을 살았고 그런데 이제는 노이즈스덕이 정말 조용해졌다는 고객평. 그리고 한 가지 더 말씀을 드릴 거는 코를 건다는 게 얼마나 심한지 본인은 몰라요. 그러니까 무심코 지나가는 게 참 답인가 싶었는데 참고 지나가는 게 이제는 노이리스가 답이다라는 댓글을 남겨주셨어요. 이런 거는 실제 고객님께서 사용해보니까 네, 이 네. 정도의 만족감을 보여준다라는 거거든요. 네. 이런 제품 그냥 실제 사용해보시고요. 마음에 안 든다 돌려주세요. 다 선물 받을게요. 자신 이런 있습니다. 제품은 네. 그렇게 사용해보시는 거예요. 지금 이게 왜 늦게 나왔나 한숨스러운데요. 근데 우리 그 단원 중에 한 분이 결혼을 했는데 예. 결혼하고 나서 한참 행복해야 될 나이에 예. 이렇게 삐쩍삐쩍 말라가요. 그래서 너 왜 그러냐 그랬더니 남편이 코로나서 도저히 합방 같이 잘 수가 없는데 시어른이 계시니까 밖에 소파에 잘 수도 있고 그냥 그걸 참고 살았다는 거예요. 그러니까 그런 게 진작에 나왔으면 그 친구가 그렇게 안 됐을 텐데 이제야 나왔네요. 그래서 이 사람들이 오죽이 프로그램에 그 사람한테 피해를 한 4년 전에 MBC 베스트셀러에 뭐라는 베스트 있잖아요. 코파 비코파라는 그 60분짜리 드라마가 있어요. 내가 우리 이제 참석을 했는데 출연자들 중에서 다 그러는 거예요. 그래서 코 고는 사람 코파 있는 모요 비코파 있는 모요. 그래서 호텔과 방을 각각 줬는데요. 비코파라고 하는 애들이 다 굴더라고요. 그러니까 본인은 그게 남한테 얼마나 피해가 된다는 걸 몰라요. 그래서 내가 오늘 이 방송을 보시는 분들은 아마 그 피해를 보시는 분들이 이거를 구매하지 않겠나 이런 생각이 들고 또 하나는 얼마 있으면 이제 설날입니다. 예. 설날이면 이제 뭐 고향 찾아간다든가 이제 역지역에서 이제 어르신들이 올려온다든가 차례를 지내고 나면 한 잔씩들 하실 텐데 그러다 이제 한참 뭐 고수 붙이고 윷놀이도 하다가 이제 시간이 늦으니까 이제 손주들 오래간만에 왔으니까 시골에서 잘 까니까 그죠. 그러면 각 방에서 이제 남자들은 남자들끼리 여자는 여자들끼리 아니면 이렇게 자는데 옆 방에서 코 고르면 딱 잠잘 자겠습니까? 아이고 저 친구 못 쓰겠네 소리가 굉장히 어떡하다 저는 싸가지고 걸 사유가 들어와가지고 친구들 다 잠 못 자게 되느냐 이런 말이 안 나오겠느냐 그래서 그러면 선생님 이제 이렇게 하죠. 예, 설날 선물로 네, 하나씩 그런 분들이 도움을 받는 걸로 할게요. 일단은 지금 PD가 지금 벌써부터 주문 거를 세도 한다고 빨리 주문 받아야 돼요. 아니 눈치 빠르면 벌써 주문했어야죠. 그래서 저희가 구성을 한번 소개를 한번 해드릴게요. 네. 지금 오늘 가져가시는 구성 저희가 1개 지금 한 병에 2개월치 구성인데 MS가가 27,000원이에요. 그런데 보시는 것처럼 한 병, 두 병, 세 병, 네 병 가져가실 수가 있겠고요. 여기서 한 번 더 들어주시고요. 네. 실제 그리고 여러분들께서 자동 주문이나 2번 선택하시게 되면 본품으로만 이렇게 2개월, 두 병을 4개월치를 더 가져가시니까 12개월치를 가져가실 수 있는데요. 여기에 자동 주문이랑 1번 선택하시게 되면 선생님 내려주시고요. 요렇게 지금 100개까지도 가져갈 수 있어요. 이거 어쩌고요? 이제 이것도 지금 MS가가 54,000원에 판매 중인 제품을 실제 여러분들께서 가져가실 수 있는 거고요. 지금 자동 주문전화 1번의 인기가 대단하다는 점 알아주시기 바랄게요. 자동 주문전화 1번 20개까지 함께 자동 주문전화 2번은 본품으로 한 12개월 가격은 1번이든 2번이든 똑같습니다. 자동 주문전화 이용하시면서 78,900원 한 달 26,000원대로 안내해드립니다. 못 견디기 힘든 코골이 아니 탱크가 지나가나 탱크가 귀를 막아도 소용없고 안 당해본 사람은 몰라. 집게로 잡아봐도 아니 집게로 잡는다고 코골이가 개피나? 고기를 돌린다고 해결될까요? 아이고 미치고 펄쩍 뛰는 남편의 코골이. 잠 좀 잡시다. 아직도 코골이 때문에 밥을 하얗게 샜습니까? 이젠 노인이십니다. 코골이 내 머릿속에 지우개 될 수 있다. 의식을 망쳐 코골이의 끝은 이연상이 되는 코골이 음은 코골이 마루스가 금코
또 닥친다. 당정하는 집중부도 건강해져 부모님 그대로 방치하시고 계시겠습니까? 정말 효과가 있을까? 대한민국 실적 근무지도실과 의학연구원과 건강한 정리에서 코로나 소음 감소 및 예방. 간편하게 양쪽 구석에 뿌리기만 하면 끝. 대용 노이리스. NS 홍보비 단독 개발 구성. NS가 노이리스 한 명은 27,000원. 자동조건 1번은 본품 4병에 피지백에 그리고 자동조건 2번은 본품 4병에 2명을 더 108,900원 의자 3개월에 드립니다. 네, 수면에서 한밤중에 불청객이라는 소리 옆에서 바로 옆에서 진짜 코 고는 소리가 들려오면 얼마나 힘들어요. 매일 밤 참고 자는 것도 진짜 본능이다라는 생각이 드는데요. 군대에 가셔서도 고생일 거고 주부님들도 당연히 고생일 거고 진짜 이 고생을 매일같이 참고 살아오셨다면 이제는 좀 안 그러셔도 될 것 같습니다. 노이리스가 좀 도와드릴 텐데 이제 설이 코앞으로 다가왔으니까 설 때면 온 가족이 좀 둘러앉아서 이야기 꽃이 좀 나누기 마련이잖아요. 약주도 좀 한잔 하시게 되고 약주 한잔 하자다가 이렇게 저녁에 잘 때 되면 다 같이 모여서 주무실 텐데 이거 참 불편하실 것 같아요. 그리고 그 주부들이 얼마나 그냥 고생이 많았을까 일하고 그러는데 그래서 자녀도 편하게 자야 되고 그러려면 코를 골지 말아야 되는데 기왕에 보시는 거 어떻게 하겠습니까? 이 제품을 가지고 조금 더 편하게 됐으면 좋겠고 인간이 건강하고 행복하게 잘 사는 것이 뭐냐면 잘 먹고 잘 자고 화장실 가서 잘하고 이거 세 가지인데 그 중에 하나가 이제 그 해로워가지고 인생의 3분지를 망친다고 하는 생각을 해보십시오. 이건 대단히 끔찍한 일입니다. 그런데 다행히 이런 좋은 제품이 나왔으니까 이 일체 뭐 아무런 해도 그러니까 이렇게 직접 마시기만 하면은 전에 30분 전에 마시기만 하면 코를 들어 마시기만 하면 코를 안 본다고 하니 이런 좋은 제품이 어디 있겠습니까? 그럼요. 실제 시가청에서도 인정을 받았잖아요. 네, 맞습니다. 건강한 국민의 코고는 소음 감소 및 예방에 도움을 드린 효능 효과를 확인을 받았기에 여러분께 자신 있게 소개해드리겠습니다. 이제는 진짜 경험해 보는 일만 남은 것 같아요. 실제 밤마다 코 고는 소리 때문에 더 이상 힘들어하지 마시고요. 이번 설에도 온 가족이 모였는데 내가 코 고는 했던 걸 몰라서 미처 몰라서 남들에게 불편을 끼친다 그러면 이거 얼마나 안타까운 이야기예요. 하루에 한 번씩만 여러분들께서 잠자기 전에 한 번씩만 근무해 주시면 진짜 숙면을 취할 수 있도록 좀 더 도와드릴 수 있는 그런 상품이 될 것 같아요. 대우생명과가 함께하고 있으니까 믿고 사용하시면서 여러분들 주문 전화 계속해서 받겠습니다. 신기해요. 남편이 잠들기 전에 제가 코에다 살짝 돌려주면 코도 골지 않고 아주 잘 자니까 이젠 각방 안 써도 돼요. 연말 연시 때문에 술자리 많잖아요. 그럴 때마다 코를 심하게 골았었는데 근데 요즘엔 아무리 취해도 집에 가서 잘 때 노이리스 한번 하면 코골이 안 하죠. 근데가 아들에게 딱이죠. 우리 아들이 좀 코를 심하게 고는 편이거든요. 근데 이거 하나 탁 사서 보냈더니 마음이 좀 너이해요. 출장 갈 때 꼭 챙기죠. 장시간 출장으로 피곤할 때도 이 노이리스만 있으면 코골이 걱정 끝입니다. 끝. 이상하게 밤만 되면 코를 고네. 사랑하는 남편과 각방을 써야 하나? 매일 밤 코골이 남편 때문에 잠을 설친다면? 대웅기획의 계열사 대웅 생명과학의 기술력 코골이 예방제품 대웅 노이리스. 네, 안심하시고 사용하세요. 대한민국 실적 근무지도실과 의학용품 허가 건강한 수면에서 코고는 소음 감소 및 예방. NS 홍수비 단돈 조건. NS가 노이리스 한 병은 27,000원, 자동조건 1번은 본품 4병에 에어비전 2대 그리고 자동조건 2번은 본품 4병에 특별구성 2병을 더 78,900원 의자 3개월에 드립니다.
노이리스와 함께하면 설날 밤이 두렵지 않습니다. 네, 여러분들 생방송 함께 하고 있습니다. 코고는 소리 때문에 잠을 편하게 못 주무신다 그러면 다음날 일어나서 힘든 것도 당연한 거겠죠. 숙면을 좀 취해야 다음날 진짜 개운하게 생활할 수 있을 텐데 그럴 수 없다라는 점. 사실 이번 설 명절이 코앞으로 다가오면서 온 가족이 모이는 그 시간이 왔습니다. 그러다 보면 당연히 이야기를 하게 되면 당연히 가족들이 약주도 이렇게 한잔 하길 마련인데 이 약주를 하면은 코고는 게 좀 심해지시는 분들 진짜 많더라고요. 그런데 이제 코 고는 사람이 옆에 사람한테 지적을 하는데 본인한테도 굉장히 괴롭습니다. 왜냐하면 내가 이제 하도 듣다 보면 내가 코 고는구나, 사람들을 괴롭게 하는구나 이걸 알기 때문에 그 잠을 제때 못 주무십니다. 그래서 다른 사람들 다 잘 때까지 기다릴까 자야 되고 그러다 보니까 그 본인 자체도 괴롭고 그 주위 사람도 괴롭고 이러니까 그 저는 이게 이거 한번 사용해 보시는 게 굉장히 좋지 않겠는가 이렇게 생각하고 그 내가 생각할 때는 코를 이렇게 심하게 고르면은 이 집안 주위 분들만 아니라 본인 자체도 아무래도 그 내가 좀 피곤하지 않을까 이런 생각이 아니, 들어요. 원래요, 코 골 때요, 이제 잠을 잘 때 우리가 뇌 속에다가 산소를 공급해줘야 되는데 이게 코를 곤다라는 건 산소 호흡이 제대로 안 된다라는 얘기예요. 그렇게 그런 것들도 걱정을 해본다면 본인의 건강도 걱정을 해보셔야 되는 거예요. 이번 설에 진짜 노이리스 사용해 보십시오라고 자신 있게 말씀을 드릴 수 있는 건 분명한 효능 효과가 인정이 되어 있기 때문인 거죠. 네, 대한민국 식약청으로부터 의약용품으로 허가를 받았는데요. 네. 건강한 성인의 코고는 소음 감소 및 예방에 도움을 준 효능 효과가 확실한 제품. 하루에 한 번, 그러니까 주무시기 전에 칙칙 이런 걸 이번 명절에 우리 음식하다가 지치고 힘들어 죽겠는데 잠깐 몇 시간이라도 제대로 자야 되잖아요. 그겁니다. 저 저보다 더 좋았던 건 네. 이번 저희가 런칭 방송 두 번째 방송이에요. 그렇죠. 그런데 자동주문자를 1번 선택하시게 되면 평소에 좋아하시는 분들이 굉장히 많았던 비지베개까지 이거 NS가 지금 54,000원이거든요. 한 병에 27,000원 하는 바로 이 노이리스 4병 8개월분에 이 비즈 베개까지 편안한 잠자리 풀세트로 이제는 숙면을 취할 수 있는 그 기회 제대로 잡아보시기 바랍니다. 편안한 잠자리를 위한 정말 종합 선물 세트라고 해도 과언은 아닌 것 같아요. 자동주문자랑 1번 선택하시면 비지베개까지 함께 가고요. 자동주문자랑 2번 선택하시면 본품으로만 해서 12개월 안내해드릴게요. 한 달 26,000원대에 선택해 보실 수가 있겠습니다. 대단한 인기 감사드리고요. 자동주문자랑 연결하시기 바랍니다. 이게 나오는 거야? 네, 건강한 잠자리를 위해서 여러분들과 생방송 함께 하고 있습니다. 코고는 소리 때문에 잠을 편하게 못 주무신다면 저희와 생방송 함께 하시는 분들 걱정, 그 고민, 그 해결을 해보는 시간을 함께 하도록 할 텐데요. 일단은 이거 보고 넘어가셔야 돼요. 지금 이제 설 때 온 가족이 다 둘러 모여서 약주 한잔 하시면 저녁에 잠자리 잘 때 분명히 누군가 한 분은 코 골아요. 최소한 한 분은 코 골단 말이죠. 맞습니다. 설 전에 받아보셔서 활용 한번 해보셨으면 좋겠네요. 설 전 배송할 수 있는 가능한 마지막 생방송이라는 점 기억해 주시기 바라겠고요. 지금 런칭 두 번째 방송인데 자동주문으로 1번 선택하시면 한 병에 NS가 27,000원인데 4병. 여기에 에어비즈가 지금 보시는 것처럼 NS가 54,000원인데 풀세트로 저희가 안내를 해드릴게요. 78,900원이에요. 그리고 더불어서 자동주문으로 2번 선택하시면 본품으로만 모두 가져가실 수 있는 생방송을 함께하고 있거든요. 총 12개월치에서 자동주문으로 1번을 선택하시던 2번을 선택하시던 어떤 거든 좋습니다. 둘 다 똑같은 금액 한 달 26,000원대로 안내를 해드리고요. 본품으로만 챙겨가고 싶은 분들은 자동주문으로 2번 들어오시면 되겠어요. NS 쇼핑의 단독 조건으로 런칭 두 번째 생방송으로 저희가 안내를 해드리고 있습니다. 오늘 윤문식 선생님이 이 자리에 함께 오셨으니까 제가 이야기를 안 할래야 안 할 수가 없는 게요. 제가 예전에 마당놀이 봤던 기억은 있거든요. 그때 참 멋있었는데 뭐 지금도 여전히 멋있지만 지방 생활을 많이 한다는 건 거짓말 잘하세요. 지금은 멋있죠. 아유 지금도 멋있으세요. 멋있으신데 뭐 칭찬하시는 분들도 참 예. 세상에 이런 애가 이제 팔자련이 우리 남군이 이렇게 코고는 것도 내가 팔자련 하고 그 옛날 같은 게 이렇게 살았을지 모르겠지만 지금 그렇게 살 필요는 없습니다. 어떻게 보면 남편이 코고는 것도 조지나 이런 데 한번 노력해 주셨으면 좋겠고 그 집안의 그저 숙면을 위해서라도 모든 사람들이 잘 자기 위해서라도 남편의 코골이를
알뜰한 주부님이 이런 게 한번 고쳐주시는 게 어떻겠는가 그런 생각이 드네요. 진짜 어쩌면 조금 전에 저희가 이야기 나눴는데요. 선생님께서 지방공연 갔다가 목조에서 잔 얘기 하셔가지고 제가 이렇게 배를 잡고 웃었는데 그게 제 마음이거든요. 네, 사실 아시죠? 그러면 혹시 여쭤가서 남편분을 실제 많은 분들이 힘든 것 때문에 진짜 우리 특히나 주부님들 같은 경우에는 남편이 술 먹고 너무 고생하잖아요. 그럴 땐 아예 그냥 거실 나가서 주무신다는 얘기 많이 들었거든요. 아니 이런 걸 경험하고 있다는 건 그만큼 코고는 소음 때문에 하루 이틀이 아니라 평생을 진짜 반평생을 고생하신다는 건데 이제는 좀 걱정 안 하셔도 되는 게요. 건강한 성인의 코고는 소음 감소 및 예방에 확실한 도움을 받을 수 있다는 게 식약청에서 인정이 된 거거든요. 맞습니다. 저희 단순히 뭐 건강식품입니다 이게 아니라 의약 외품으로 허가를 명확하게 받았습니다. 즉 효능 효과가 확인이 됐다는 얘기. 코고는 소음 감소 및 예방에 도움을 드릴 테니까 이제는 저처럼 고민하시는 분들 너무 많으시잖아요. 밥방 쓰거나 이거 이용을 해봐요. 내가 10년 이렇게 살았는데 이런 말씀하지 마시고 안전한 자연에서 온 잔탄검 성분으로 또 되어 있으니까요. 그렇죠. 걱정 마시고 이제 그 소음 꽉 잡아보시기 한 바랍니다. 가지만 더 확인해 보시면 돼요. 뭘까요? 확실한 기능성이 있는지 확실하게 도와드린다는 거고요. 그리고 넘어서 내가 안심하고 사용할 수 있는지 없는지 잔탄검이니까 안심하고 사용하는 거죠. 이제 한 가지 더 체크해봐야 될 건 사용법이 쉬운지 안 쉬운지. 이게 아무리 몸에 좋다는데 어려우면 안 해요. 어려우면 안 하거든요. 사용 방법이 굉장히 간단합니다. 남편분이 주무시기 전에 한 번씩만 분무하시면 돼요. 양쪽 코에. 지금 보시는 것처럼. 이게 다예요. 아우 시원해. 이제 거기다 이렇게 하면 흡입만 하면 소리 나는 구멍을 완전히 나가버리는 거나 맡은 게 아니 보내는 뻥 뚫어. 그러니까 코 보는 게 지금 왜 그래요? 그러니까 원활하게 숨을 못 쉰다는 거잖아요. 원활하게 숨을 쉴 수 있도록 도와주면서 이렇게 사용 손쉽게 해줄 수 있다는 거고 이것 또한 기술력이 아니면 힘들다는 거죠. 네, 대한민국 국민들의 건강 지킴입니다. 67년 전통의 대웅제약하면 다 아실 텐데요. 그 계열사인 대웅생명과학의 기술력이 집약된 제품 이거와 함께 하시면서 이제는 편안한 잠자리 온 가족이 함께 누리시기 바랍니다. 그리고 저희가 런칭 두 번째 생방송인데 이거 꼭 한번 말씀드릴게요. 실제 사용해 보신 분들이 상품평을 좀 남겨주셨어요. 온라인에 구매 고객 상품평인데 저는 이 얘기가 꼭 하고 싶었던 게 이게 진짜 생활에 나오는 이야기인 것 같아요. 10년째인데 10년째 코를 고는 남편이 있는데 이 소음에 익숙해질만도 한데 안 그런데요. 당연히 안 그렇습니다. 바로 옆에서 코를 고는데 이게 안 익숙해지죠. 그런데 노이즈덕이 정말 조용해졌대요. 고맙대요. 제가 고맙습니다. 사용해주셔서. 그리고 한 가지 더 말씀드릴 건 코를 건다라는 게 얼마나 심한지 본인이 모르거든요. 절대로 모르죠. 근데 이 덕에 진짜 노이리스 덕에 밤에 잠자리가 조용해졌다라는 게 답이다. 한마디로 노이리스가 이제는 답이다라는 이야기를 직접 해주셨다라는 거 사용해보시고 만족해보셨다라는 거거든요. 아직 사용해 못 보셨다면 만족하셨으면 좋겠어요. 실제 오늘 구성에 대해서 저희가 안내를 해드릴게요. 일단 기본적으로 한 병에 2개월이 있는데 27,000원씩 구매를 해 가셔야 되는데 지금 보시는 것처럼 하나, 둘, 셋, 4병 4병 총 8개월치를 가져가시는 거고요. 여기에 자동주문이랑 2번 선택하시면 바로 본품으로만 이렇게 4개월치를 추가 구성 가져가시면서 12개월치 구성을 가져가십니다. 이게 자동주문이랑 2번 가져가시는 자리예요. 여기에 자동주문이랑 1번 가져가시면 비즈백이 굉장히 인기 많거든요. 이거 네? 따로 비싸잖아요. 54,000원 단돈 요번에 새로 한 거야? 물세터 다 가능한 거 아시고 건조도 빠르면서 커버까지 다 면으로 드릴 테니까 이제 편안한 잠자리 풀세트로 그러니까 몸이 편안하고 잠자리가 이 어깨며 다 머리 부분이 편안해야 춤에 취하는 데도 도움이 되시잖아요. 따로 구매해서 그 고가의 에어비즈 베개를 함께 가져가시는 1번 선택 오늘도 많으신 것 같은데요. 함께 하시기 바랍니다. 지금 현재 자동주문이랑 1번 선택하시는 분들 굉장히 많아요. 자동주문이랑 1번은 NS가 54,000원에 해당하는 에어비즈를 가져가는 세트고요. 자동주문이랑 2번은 본품으로만 12개월을 가져가시는 구성입니다. 어떤 걸 선택하시든 이제는 편안한 잠자리, 조용한 잠자리 선사해드립니다. 못 견디기 힘든 코골이 아니 탱크가 지나가나 탱크가 길 막아도 소용없고 안 당해본 사람은 몰라. 집게로 잡아간다. 아니 집게를 잡는다고 코골이가 잡히냐? 고기를 돌린다고 해결될까요? 아이고 미치고 벌짝 뛰어 남편에 코골이. 잠좀 잡시다. 아직도 코골이 때문에 밥을 하얗게 샜습니까? 이젠 노일이스입니다. 강남되는 괴물에 맞는 그 이유는 바로 코골이. 수면의